ఎడితూర్తి వేసుకుంటే గడికే నిమ్మలం రాకుడు కావాలదా అవుతుందా ఉరుకురికి బదులు కాస్తే పోతూ కదల వారి తెల్లారబోదు నిదానంతో బిడ్డ నిమ్మలంతో యువతారం ఎత్తుకొని చూసి తిరుగాలి మెదులుకొని నడవాలి పరుగు తీసి పాలు తాగకురా నిలబడి నీళ్ళాగురి బిడ్డ చూడు రాలేక ఓనయ్యకు అవతారం ఎత్తుకొని ఆయవన్నంగా బతుకు యువతారం అందు దొడ్డు బట్ట కట్టి దోషడంబలు తింటే అమ్మ అవతారం వివరంగా ఉంటుంది ఇల్లు వాకిలు అంటది ఈ లోకం చెడిపై ఎక్కిరిచ్చినట్టు ఎదురిచ్చినట్టు బతనేమో ఎక్కిరిస్తారు రాలువకము చూసుకొని తిరుగుర్రి బిడ్డ మెదులుకొని తిరుగుర్రి అవతారం ఎత్తుకొని అన్నిటికీ భగవంతుంది భారం కాదు బిడ్డ మీ సీత కొంత నా సీత కొంత ఉంటది అన్నిటికీ ఆధారం ఎత్తుకొని కనబెట్టుకొని కళ్ళ తిరుగుర్రి బిడ్డలార వరద వీతుందా నన్ను ఎత్తుకున్నవురా నేను నిన్నెత్తుకుంటా నన్ను ఏలినట్టు బిడ్డ నిన్ను ఏలుకుంటా మంగళారం మంగళారం నాడు అవతారం ఎత్తుకొని కలిగిన అవతారం ఎత్తి నా జో తిరిగిచ్చినాక ఇల్లు అవతారం అందు కడప దాటాలు సుమంగా అర్థమవుతున్నదారా చూసి నడుగుర్రి బిడ్డ మెదుకొని తిరుగుర్రిరా